ดี๋ยวจะมองว่าผมเป็นคนบ้า กินเหล้า จริงๆนะครับ ศรีธัญญาเรียกผมคนไข้นะฮะ ไอ้สัส พี่เสก โลโซนะครับ ขอบคุณด้วยนะครับ สวัสดีคนดูทั้ง 1,000 ท่านด้วยนะครับ ในช่วงนี้นะครับ พวกเราทีมงานกระเป๋าแสงทองกำลังเช็คระบบนะครับ ในช่วงนี้ครับ มึงเมื่อยกูฮู้อยู่ มึงสู้มาเบิดทุกอย่าง สวัสดีทุกท่านนะคะ มาด้วยนะครับ ผลงานเพลงนี้นะครับ เจ้าของผลงานเพลงก็มานะคะ ผลงานเพลง เจ้าของผลงานเพลงก็มานะครับ มึงเมื่อยกูฮู้อยู่ มึงสู้มาเบิดทุกอย่าง อย่าคิดว่ามึงบางว่า โอ้ เพลงกันซ้ำนี่กระดังคนละเมื่อเขาร้องเกือบตาย เห็นเบิดบักหลาย ซื้อบัตรซื้อตั๋วกันนะคะ กลุ่มปิดคืนนี้นะคะ รอบที่ 210 นะคะ คืนนี้นะคะ มายามบ้านน้องปลากมลเนตรนะคะ พี่น้อง ตะวันแดงสาดแสงจันทร์นะคะ สกลนครนะคะ ฟ้าเครื่องเสียงดังดีครับพี่น้อง อีหลี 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 บอสจรัญเช็คซาวด์นะคะ นั่นแหละ เอาเพลงไหนคะ เนาะ แกเอาเพลงส่งให้ ส่งหมู่บ้าน ส่งหมู่บ้านเดี๋ยวสิพ่อเดี๋ยวสิ ทีมงานอาจารย์นักดนตรีนะคะ ทีมงานโต๊ะ วันนี้นะคะ ฟรีคอนเสิร์ตหน้างานนะคะ แล้วมิกเซอร์เลี้ยงหุ่น 169 บาท มิกเซอร์ฟรีทั้งคืนนะคะ ผู้ใดมาเด้อพี่น้องเด้อ โอ้ยเศร้าๆเนี่ย ตะวันแดงสกลนครนะคะ เพลงยังมีเกี่ยวกับสกลนครก็ได้นะ บอลลำผู้ไทยตอนนั้นยังก็ โอ้ย บัดพังสะกดแม่มึงสาย แม่มา มาลองเพลงเสียงเศร้า อายุสิเลิศว่ะ เสียงเศร้า เสียงเศร้า บ่ โอ้โหอีแคทดอกเตาอ้อย วันนี้นะคะ รีบเข้ากลุ่มกันนะคะ เลิศบอส เลิศ ดูสี่ศอก ไม่อยู่สิเหรอ มาเด้อจ้า อยู่สกลนคร ตะวันแดงสกลนครนะคะ คืนนี้นะคะ 5 ชั่วโมงเต็ม เต็มเลยนะคะ 2 ทุ่มถึงตี 1 ยาวๆเลยนะคะ แบบพวกเขาแสดงจริงเลย แบบหน้าเวทีจริงเลย มาซ้อมแยก ตอนนี้อยู่ในช่วงเช็คซาวด์ด้วยพี่น้องเด้อ ชาร์จแบตรอเลยครับ จวดจวดจวด ขอบคุณค่ะ คืนนี้นะคะ จวดจวดไปเลยพี่น้อง ขอให้แม่ไปทำบุญถวายโลงศพนะคะ ทุกอย่างจะคลายลง ขอบคุณค่ะ พี่ทอดนครพนมค่ะ ขอบคุณค่ะ ผู้หญิง ผู้หญิง เดี๋ยวรอดูคืนนี้นะคะ อีกห้องสี่ได้อีกแค่ผ้าเลย รอในกลุ่มแล้วค่ะ ขอบคุณค่ะ โอ้ย โอ้ นวาสนาน้องสิ้น สิผิดนะ ใส่ผู้ใดแน่ ขอบคุณค่ะ โอ้ โอ้ เวลา ละเมื่อนั้นมาเห็นไทยอยู่ในเมืองพระราชา บัดนั้นก็ ขอบคุณนะคะ ใครมาชมวันนี้ดูเต็ม 5 ชั่วโมงนะคะ แสนรักยอมไหว้สักทีกับเจ้า แล้วแม่จะได้ยินบ่ มีนักบวชเขาให้หาเจ้าอยู่นอก ฝากไปถึงไปน้องนัก ให้ดวงใจเด้อเจ้า ละอยู่ฟ้าสุด บรรยากาศนะคะ ละได้ยินเสียงน้อง ติดจองไปแล้วบ้างนะคะพี่น้อง ผู้ใดอยู่เมืองสกล อยู่ใกล้สกลมาเด้อพี่น้องเด้อ ซื้อตั๋วถ้าเข้าเพจซื้อตั๋วนาริตะไลฟ์สดที่นี่ได้เลยนะคะ หรือว่าคลิกลิงก์ด้านล่างได้เลยนะคะ เสียงแซ่บหวาน ส่งกำลังใจให้ทีมงานแพรวพราวรออยู่แล้วจ้า ขอบคุณนะคะ รอในกลุ่ม ขอบคุณนะคะ รูปร่างดีพร้อม ไหว้แล้ว ไหว้รับรางวัลหน้าเวทีก็สวย จากที่ติดตามมา ขอบคุณนะคะ จัดเต็มเลยค่ะ 5 ชั่วโมงนะคะ น้องปลานะคะ นี่ บุฟเฟ่ต์ใส่ร้านบุฟเฟ่ต์ จักโล เอาไม่ถึงโล ไปไหม น้องปลา เจ้าภาพเพิ่นเลี้ยงนี่ เนี่ย เลี้ยงกับเพลงหยังบอก อ๋อ ใช้เรื่องค้างอยู่ ขออีกเพลงหนึ่ง เพลงหยังล่ะ เพลงหยังก็ได้ เอา อะไรก็ได้ อะไรก็ได้ เอามาใส่ นี่ อีกหนึ่งเพลงนะคะ ในการเช็คซาวด์นะคะ คืนนี้พร้อมแล้วเต็มระบบนะคะ 5 ชั่วโมงเต็มแรงนี่นะคะพี่น้อง หลังจากที่เราแบบว่าห่างหายหลายวันนะคะพี่น้อง วันนี้แสดงเต็มรูปแบบนะคะ คืนนี้นะคะ อย่าลืมซื้อบัตรซื้อตั๋วได้ที่เพจซื้อตั๋วในแต่ละรอบที่นี่นะคะ ซื้อบัตรที่ลิงก์ด้านล่างได้เลยนะคะ ในสายไลฟ์รอบที่ 210 นะคะ ฝากเป็นกำลังใจทีมงานด้วยนะคะ กลนครนะคะ เฮ้ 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 ขอเสียงคนเคยเจอตัวจริงบอสหน่อยค่ะ รออนุมัติอยู่เด้อ ได้เลยค่ะ เช็คซาวด์เสร็จแล้วนะคะ อาจารย์ดนตรีเพิ่นจะไปกินข้าวกินน้ำแล้วพี่น้อง นี่เรียบร้อยนะคะ มาเด้อพี่น้องเด้อ หน้างานนี้คือฟรีคอนเสิร์ตนะคะ บุฟเฟ่ต์เสียเพียง 169 บาท บุฟเฟ่ต์ฟรีทั้งคืนนะคะ โอ้ย พี่นุชซี่ กระเซาะปลา โอ้ย คือ VIP แท้เนาะนี่เนาะ ผู้ใดเขียนไว้เนาะนี่เนาะ ปลาจัดให้ โอ้ย ขอบคุณนะคะ เอ้ย พี่แตงแล้วบ่กินเนาะ พี่แตงแล้วเฝ้าเด้ โอ้ คือเฮ็ดไว้คักแท้ สิบ่เมาติเนาะ นี่นะคะ คืนนี้เราเตรียมได้เลยนะคะ มื้อแลงได้ก่อนแล้วจ้า สวยมาก ตัวเล็กๆ แม่นค่ะ ผู้ใดพ้อตัวจริง อันบอสเพิ่นก็สิบอกว่า อุ้ย ตัวจริงเพิ่นน้อยๆ นึงจังซี้แหม เพราะว่าบอสผอมนะคะพี่น้อง บอสผอมมาก เจอตัวจริงแล้ว อุ้ย ชื่นใจเด้พี่น้อง เม้นน่ารักทุกคนเลย อันผู้ใดมา มีดีเด้ มีบอลเบิ่งให้เบิ่งแหน่ อ้อมทิศเลย ดีมาก ทุกมุมเลยอะ ดูบอลได้นะคะ โอ้ย ขอบคุณพี่แตงนะคะ วันนี้นะคะ ทีมงาน เบย แดนเซอร์แดนใจนะคะ คือบัตรหน้างานน่ะ ฟรีคอนเสิร์ตนะคะ แต่ว่าเสียแค่ค่าบุฟเฟ่ต์คนละ 169 บาท คือบุฟเฟ่ต์ เครื่องมิกเซอร์ ทั้งคืน ทั้งคืน วินเนอร์มาแล้ว เพิ่งตื่นนะเนี่ย สวัสดีวินเนอร์ เคยเจออยู่ตลาดรวยทรัพย์จ้า เจอตัวจริงแม่มาสามครั้งแล้ว ประทับใจทุกครั้งเลย ขอบคุณนะคะ โอ้ย อ้วนมาแล้ว อ้วนทำไมเป็นโจรแล้ว มารอบเนี้ย สืบเข้าไปปุ๊บเนี่ย เออ ดูเลย พี่หนุ่มเหมือนมีซอ เอ้า บ่เทื่อได้ไปบ้านนั่นเต้ย แล้วสิบ้านก็สิไปบัวขาวเฮือศรีเกษ โอ้ ไปสองมื้อเลยบ่อ้วน เออ คือสิว่าไปหาบัวขาวบอกเฮือใด ฮะ แล้วแต่แม่นบ่ แต่ว่าคันไปบัวขาวก็ได้พ้อคุณพ่อสาธิตเด้ เพิ่นก็สิขึ้นเวทีเด้เนาะ บักอ้วนมันก็เป็นคือโจรแท้มื้อนี้นะ บักอ้วนแบบทรงโจร ทรงโจรปล้นใจ เบย วรัญญู วรัญใจ ร้องเพลงหยัง ร้องเพลงชาติบ่ เว้าซื่อซะ บ่ได้ร้องโดน ช่างละเพลงชาติไทย อีหลี ตั้งแต่เรียนจบมาก็บ่ได้ร้องเลย ฝั่งนี้แดนเซอร์นะคะ โอ้ ให้คิวนี่ป่ะ ให้อัน สินเขียนเอิกค่ะเด้นี่พี่น้อง สวัสดี 1,200 ท่านนะคะ เต้ยน่ารักเนาะ ตุ้ยนุ้ย ตุ้ยนุ้ย เพิ่นว่า อ้วนตาฮักค่ะ บักอ้วนตาฮักเด้พี่น้อง อ้วนเต้ย ด้านหลังเวทีนะคะ ด้านหลังห้องรับรองนะคะ เดินหลายๆ พี่น้อง อันนี้คือเป็นหม่องเสียบขนเสียบใจบ่นี่ เป็นหยังคือว่าจ่อย อยู่บ้านแฮงอ้วนขึ้น อ้วนขึ้น ฝั่งนี้ก็จะเป็นแต่งหน้านะคะ ว้าว เออ ใครอยู่กว้างเนาะ หม่องเพิ่นอยู่นี่กว้างเด้ ถือว่ากว้างเด้ หม่องจอดรถก็หลายเบิ่งแน่พี่น้อง ย่อยแล้วไว้โอ๊ต ไว้ไปกินไม่ได้อยู่บ่ ของนะคะ แดนเซอร์เขาก็ยังมันหน่อยเดี๋ยวเพราะเขาบอกอีกขั้นหนึ่งพันหอดนะ สถานที่คืนนี้นะคะ นี่ยังละบาดนี่ โอ้ พากันใส่หน้ากากเลยหนึ่ง วินเนอร์ตื่น ตื่นนะเนอนะ ตื่นแล้วครับ ป๊าด แบบเป็นระเบียบเรียบร้อยพี่น้อง ด้านหลังเวทีนะคะ เฮ็ดหยังบาดนี่ เบิ้นแม่นแล้วบ่ กว้างขวางมาก แม่นค่ะพี่น้อง กว้างคัก เม้นไหนที่นุชไม่ได้อ่านขอโทษด้วยนะคะ น้องแนนมาหรือยัง พี่แนนไม่ได้มานะคะ พี่แนนจมูกเพิ่งตัดไหม บ่ทันตัดไหมบ่ 14 มื้อ บ่ทันครบ 14 มื้ออยู่พี่น้อง เดี๋ยวจมูกจะเคลื่อน สวัสดีพี่ขวัญด้วยนะคะ สวัสดีทุกท่าน อยากฟังเพลงจากใจเอฟซี แม่ยุ้ยแล้วก็สิเข้าห้องอัดอยู่เด้พี่น้อง พี่หมีนะคะ พี่หมีก็บ่สบายพี่น้อง พี่หมีก็ไม่สบายเท่าไหร่ ฝากโทรศัพท์ไปเด้อนี่เด้อ เพิ่นก็เอาของลง นักร้องนะคะ ก็จะไม่มีมาแค่พี่แนนนะคะ นอกนั้นก็มาหมดอยู่ โอ้ย แล้วก็น้องฮาร์ท น้องฮาร์ทนะคะ น้องฮาร์ทไม่ได้มานะจ๊ะ สวัสดี 1,300 ท่านนะคะ ตอนนี้ 6 โมงครึ่งแล้ว เร็วอยู่เลยเนาะ เร็วบ่ 6 โมงครึ่งล่ะ ว่าไม่ใส่คือย่างทะลุพุ่นน่ะ บ่ได้พ้อโดนเป็นเซ่อๆ เนาะ ว่าออกจากป่าแคมปิ้ง กระจกแบบใหญ่ เบยแค่คือใส่ชุดอุปูดีแท้ ป๊าด อันนี้ชุดกระโปรงคุณแม่ คุณแม่ซื้อมาแล้วแม่ไม่ใส่ ก็เลยเอาให้ลูก หลวมมาก ดูสิ เออ หลวมมาก นมแบบคือยังอันแนวสว่านเจาะแหม โอ๊ย หายไวๆ นะคะพี่หมี เพิ่นว่า โอ้ มื้ออื่นพบแพทย์ครับ มานะคะ บอสก็จะอยู่ห้องนี้นะคะ ห้องรับรอง VIP เข้าหน่อยนะคะ เขาเปิดไหน เปิดที่สไลด์เนาะ บอส อะไรแม่ ครูเตอร์มาอยู่นะคะ ครูเตอร์มาอยู่จ้า บอสที่สีเท่ากันเลย โอ้ย สีครีม เอาสีแดง ครีมแล้วก็สีครีมกับเอาสีเขียวกัน บอสนะคะ บอสเราแต่งตัวนะคะ อุ้ย ฉัน น้องเพลงก็แต่งหน้ากับครูเตอร์นะคะ ไม่หยุดเป็นเศร้าหรอเม่น เศร้าหรอครับ พี่น้องฟัง ไป ฉันเป็นวันที่ 1 หอ เป็นเม่น เจ็บเอวบัดนี้ เจ็บอันหน้าท้องบ่เป็นตาอยู่ เจ็บเอว มันก็บ่ถึงกับเจ็บ ตอนสมัยเรียนน่ะ อู้หู คันเป็นเม่นมื้อแรกนี่ เรียนบ่ได้โลด สิตายเข้าหน้า เมื่อยนำอยู่บ่ แบบนอนลงกับหม่องเลย ข้างสนามหญ้าโรงเรียนน่ะ นอนบิด แล้วก็ต้องเมือบ้าน เรียนบ่ได้ เพราะฉะนั้นก็เข้าห้องพยาบาลสมัยตะกี้ แต่พออิ่มอยู่ เบิ่งเพิ่นกินไง มาครับ โอ้ย สินั่งกินกับพนักงานสองคน ใส่ก้อนหมู่ออกทีหลัง ฉันก็เลยบ่ได้กินนำหมู่เลย เออนะ เพิ่นบ่ได้กินนำหมู่ พี่น้อง ที่จริงนะมื้อนี้เนาะ สิเว้าให้ฟังว่าเป็นหยังคือได้มาตะวันแดงแม่นบ่ ที่จริงนะคือออนทัวร์เฮานะ ปกติแล้วเฮาต้องแพลนงานไว้ก่อน อย่างเช่น สมมุติว่ามื้อนี้เฮาสิมาออนทัวร์สกลแม่นบ่ คือปกติแล้วข้อยก็ต้องมาอยู่นี่ก่อน มาอยู่นี่ก่อนมื้อหนึ่ง แล้วก็มาดิวงานก่อนหน้านั้นอีกซี้นะ ว่าเฮาจะมาแบบใดอีหยังซี้ เฮาสิได้วางแผนจั่งซี้นะ แต่วันนี้คือนี่ก็คือแบบ นิลุยก็โทรไปด่วนๆ ว่า พระอาจารย์ที่เพิ่นจ้างไว้เนาะ สัญญาอีหยังมาจำเรียบร้อย อันเวทีก็ไปฮอดแล้ว บ้านอีหยังเกาะ ป่าบ้านอีหยังเกาะ บ้านโกนาแก้ว บ่ไกลบ่จากนี้ไป โอ้ 40 กิโล อ๋อ บ้านอัน หน้าบัวแก้วว่าติ โพนนาแก้ว โพนนาแก้ว ที่เฮาจะไปน่ะ มันอยู่ข้างห้วย มันบ่วัด โพนนาวัด โพนนาแก้ว อันเฮาสิไป เวทีก็ไปฮอดแล้ว ไปจอดรถไว้ท่าตั้งเวที แต่ว่าฝนตก ตกแบบว่าพายุเข้าจั่งซี้นะ บัดเพราะเพิ่นเบิ่งพยากรณ์อากาศ พายุสิเข้าหั่น 4 มื้อว่าซั่น บาดทีนี้เพิ่นก็เลยว่าเพิ่นสิเลื่อนไปก่อน แล้วบาดทีนี้คำว่าเลื่อนไปก่อน สิเลื่อนเป็นมื้ออื่นก็บ่แม่น มื้อฮือก็บ่แม่นจั่งซี้นะ ที่แรกว่าสิเลื่อนไปช่วงปลายเดือน เออ ฉันก็เลยแนะนำว่า คันปลายเดือนฝนแฮงเร่งแล้วเด้ แม่น แฮงสิคัก ฉันว่าเพิ่นก็เลยตัดปัญหา เพิ่นก็เลยเลื่อนไปบุญประจำปี ก็เลยได้มื้อแล้ว สรุปแล้วที่จริงน่ะวันที่ 30 บ่ได้ราคานั่นเด้ แม่น แต่ว่าก็คือว่าสามารถถือว่าทำบุญเพิ่นล่ะ เฮาได้ เฮาก็ถือว่าไปทำบุญ เออ ถือว่าไปทำบุญ เพราะว่าคันเป็นเทศกาล 30 อันธันวา 31 1 2 สิมันจะเป็นราคาที่แบบว่าเฮาสิบวกเพิ่ม แม่น อีก แต่ว่านี่คือว่ามันเป็นงานที่แบบว่า เฮา เพิ่นหาเงินสร้างอัน แม่น องค์พญานาค ก็ตัวนี้ก็คือเฮ็ดบุญนำเพิ่นอยู่แล้ว คุยกับเพิ่นไปแล้วว่าจะเฮ็ดบุญนำเพิ่นจั่งซี้นะ ก็เลยโอเค ก็ถือว่าย้ายไปเพิ่นแล้วก็บ่ได้บวกราคาเพิ่ม แล้วก็ที่เวทีเครื่องเสียงจั่งซี้ ทางวัดเพิ่นก็ซัพพอร์ตส่วนหนึ่ง แพรวพราวก็ซัพพอร์ตอันเครื่องเสียงไปส่วนหนึ่ง เอ้ย เวทีที่เพิ่นไปฮอด